ఏఎక్స్ అంటే ఏంటంటే వైఫై 6 ఇది బిల్ట్ ఇన్ వైఫై ఉంటుంది. అంటే ఇది మార్కెట్లో ఉన్న ఎయిర్ కూలర్స్లో ది బెస్ట్ అనమాట. టెక్నాలజీ పరంగా నాకు వ్యక్తిగతంగానే చాలా ఇష్టం అనమాట. హ్యాకింటోష్ అని లేకపోతే వర్చువల్ మెషిన్స్ రన్ చేయడం అనేది నాకు ఇష్టం అనమాట. షలోమ్. మనకి పరిచర్య కోసం వీడియో ఎడిటింగ్, అలాగే 3D రెండరింగ్ చేయడం కోసం, లేకపోతే ఫోటో ఎడిటింగ్ చేయడం కోసం, లైవ్ స్ట్రీమింగ్ చేయడం కోసం అవసరమయ్యే ఒక పీసీని మనం ఈరోజు బిల్డ్ చేద్దాం. యాక్చువల్గా ఆ పీసీ బిల్డింగ్ అనేది స్టార్ట్ చేయకముందు దీనికి ఏమేమి కాంపోనెంట్స్ వాడామో ఒకసారి నేను బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేస్తాను. దీనికోసం మనం వాడిన ప్రాసెసర్ వచ్చి ఇంటెల్ i7 13700K 13th జనరేషన్ i7 ప్రాసెసర్ అనమాట. i9 ప్రాసెసర్ కూడా మనం వాడచ్చు, దానికి ఎక్కువ డిఫరెన్స్ ఏం లేదు. అయితే మనకి లా ఆఫ్ డిమినిషింగ్ రిటర్న్స్ అని ఉంటుంది. ఏంటంటే ఒక సర్టన్ వాల్యూకి వెళ్ళిన తర్వాత మనం ఇంకా ఎంత ఎక్కువ డబ్బులు స్పెండ్ చేసినా రిటర్న్ వాల్యూ అనేది తగ్గిపోతూ ఉంటుంది అనమాట. దీనికంటే అది 20% వాల్యూ ఎక్కువ ఉంది, కానీ దీనికంటే 20% కూడా కాదు, ఇంకా ఎక్కువ వాల్యూ ఎక్కువ ఉంది. అయితే రిటర్న్ అనేది తగ్గిపోతుంది. ఆ తర్వాత మనం యూజ్ కేస్కి దీనికంటే ఎక్కువ ప్రాసెసర్ అనవసరం అనమాట. యాక్చువల్గా ఏఎండీలో రైజన్ అనే సిరీస్ ఉంటుంది. అందులో రైజన్ 9 7900X దాంతో ఇంచుమించుగా ఈక్వల్ పర్ఫార్మెన్స్ అయితే ఇస్తుంది అది. సో మన యూజ్ కేస్కి ఇది చాలా ఎక్కువ అనమాట, ఓవర్ కిల్ అనమాట. కానీ మనకి ఫ్యూచర్లో 3D రెండరింగ్ కోసం వచ్చినప్పుడు ఇది యూజ్ అవుద్ది. వీడియో ఎడిటింగ్ అయితే అంత ఎక్కువ యూజ్ అవుతుంది, కానీ 3D రెండరింగ్లో చాలా యూజ్ అవుద్ది. ఆ తర్వాత దీనికోసం మనం యూజ్ చేసిన మదర్ బోర్డ్ వచ్చి గిగాబైట్ B760 AORS Elite AX అనమాట. AX అంటే ఏంటంటే వైఫై 6 ఇది బిల్ట్ ఇన్ వైఫై ఉంటుంది. ఆ తర్వాత బీ సిరీస్ ఎందుకు తీసుకున్నామంటే యాక్చువల్గా 13700K అనేది K అని వచ్చిందంటే కనుక అది మనకి ఓవర్ క్లాక్ చేయొచ్చు. అవుట్ ఆఫ్ ద బాక్స్ వచ్చే ఫ్రీక్వెన్సీ కంటే మనం తర్వాత బయాస్లో పెంచుకోవచ్చు అనమాట. ఓవర్ క్లాక్ చేస్తే ఇంకా ఎక్కువ పర్ఫార్మెన్స్ వస్తుంది. కాకపోతే స్టెబిలిటీ చాలా ప్రాముఖ్యం మనకి. పర్ఫార్మెన్స్ కంటే స్టెబిలిటీ ఇంపార్టెంట్, కొంచెం టైం ఎక్కువ పట్టిన. సో ఈ బీ సిరీస్ అనేవి యూజువల్గా ఓవర్ క్లాక్ చేయడానికి పనికిరావు. కాకపోతే టెక్నికల్గా అయితే ఓవర్ క్లాక్ చేయొచ్చు, కానీ మనకు అంత అవసరం లేదు. పైగా ఇందులో 3 NVMe స్లాట్స్ ఉంటాయి. వాటి గురించి నేను తర్వాత చెప్తాను. మనకి ఇది పర్ఫెక్ట్ అనమాట, మిడిల్ రేంజ్ మదర్ బోర్డు. అయితే దీనికి మనం యూజ్ చేసిన కూలింగ్ అయితే ఇది అనమాట. దీని పేరు ఏంటంటే Noctua NH-D15. దీన్ని యూజ్ చేయడానికి రీజన్ ఏంటంటే ఇది మార్కెట్లో ఉన్న ఎయిర్ కూలర్స్లో ది బెస్ట్ అనమాట. ఎందుకంటే ఎవరైనా స్టెబిలిటీ కావాలనుకున్న వాళ్ళు ఓవర్ క్లాక్ చేయకపోయినా, లేకపోతే ఓవర్ క్లాక్ చేసినా కూడా ఇది యూజ్ అవుతుంది. యాక్చువల్గా చెప్పాలంటే లిక్విడ్ కూలింగ్, ఎయిర్ కూలింగ్ అని 2 రకాలు ఉంటాయి. లిక్విడ్ కూలింగ్ అయితే మనకి ఎక్కువ కూలింగ్ వస్తుంది, ప్రాసెసర్ కూడా పర్ఫార్మెన్స్ చాలా ఎక్కువ ఇస్తుంది. కాకపోతే మనకి లిక్విడ్ కూలింగ్తో ప్రాబ్లం ఉంటుంది, ఎప్పుడైనా మోటార్ పోయే అవకాశం ఉంటుంది. అలా పోయిందంటే కనుక రీప్లేస్ చేయాల్సి వస్తుంది. మనం ఎంత పెట్టుబడి పెట్టామో అంత పెట్టుబడి మళ్ళీ పెట్టాల్సి వస్తుంది. మనకు అంత వర్క్ కాదనమాట. మన వర్క్కి ఇది ఎయిర్ కూలింగే కరెక్ట్. ఎయిర్ కూలర్స్లో ఇది ది బెస్ట్ అనమాట, బెంచ్ మార్క్ అనమాట. ఇది చాలా ఓల్డ్ మోడల్, ఒక రకంగా చెప్పాలంటే ఇది డ్రీమ్ అనమాట. దీంతో ఎప్పటికైనా ఒక పీసీని బిల్డ్ చేయాలని నాకు ఉండేది. సో ఇది బెంచ్ మార్క్ అనమాట. ఏదైనా ఎయిర్ కూలర్ మార్కెట్లోకి రిలీజ్ అయింది అనుకోండి, ఏం చేస్తారంటే NH-D15తో ఎంత రీచ్ అయింది, సపోజ్ 100 మార్కులు అన్నట్టు అనమాట. ఇది 80కి రీచ్ అయిందా 90కి రీచ్ అయిందా అనేది వేరే మోడల్స్ని బట్టి ఉంటుంది. కానీ ఇది మట్టుకి ది బెస్ట్ అనమాట. దీనికి కాంపిటేటర్ U12 అని ఇంకోటి ఉంది. అది వీళ్ళ కంపెనీలోనే దీనికి కాంపిటేటర్ ఉంది, కానీ వేరే కంపెనీలో దీనికైతే కాంపిటేటర్ లేదు. బెస్ట్ పర్ఫార్మెన్స్ ఇస్తుంది, సైలెంట్గా ఉంటుంది. అసలు సిస్టమ్ ఆన్ అయిందంటే మనకి ఆన్ అయిన విషయం కూడా తెలియదు అనమాట. ఇంకొకటి ఏంటంటే రీసెంట్గా దీనికి డీప్ కూల్ Assassin 4 అని ఒక కూలర్ కాంపిటేటర్ రిలీజ్ అయింది, కానీ అటర్ ఫ్లాప్ అయిందనమాట. సో అది బాగుంటే కనుక నేను అది తీసుకుందాం అనుకున్నాను, కానీ ది బెస్ట్. ఎప్పటికైనా ఇది లెజెండ్ అనమాట ఎయిర్ కూలింగ్లో. స్టోరేజ్ వచ్చేసి OS ఇన్స్టాల్ చేయడం కోసం ఇది కింగ్స్టన్ ఫ్యూరీ రెనెగేడ్ అని PCI Express 4 Gen 4 NVMe SSD అనమాట. ఇది 1 TB. OS ఇన్స్టాల్ చేయడం కోసం దీన్ని యూజ్ చేస్తాం. చాలా స్పీడ్ ఎక్కువ, 7000 Mbps స్పీడ్ ఉంటుంది ఇది.
సో ఓఎస్ చాలా స్పీడ్గా విత్ ఇన్ సెకండ్స్లో సిస్టమ్ ఆన్ అయిపోద్ది అనమాట. ఆ తర్వాత అప్లికేషన్స్ కూడా చాలా స్పీడ్ రన్ అవుతాయి ఇందులో. అందుకని ఇందులో ప్రాజెక్ట్స్ అనేవైనా సరే డైరెక్ట్గా Gen 4 నుంచి రన్ చేయొచ్చు. యాక్చువల్గా Gen 5 కూడా రిలీజ్ అయిపోయింది, కానీ కాస్ట్ చాలా ఎక్కువ అనమాట. మనకి Gen 4 ప్రైసెస్ ఆల్ టైమ్ డౌన్ ఫాల్లో ఉన్నాయన్నమాట. సో అందుకనే Gen 4తో మనం వెళ్ళిపోయాం 1 TB. ఆ తర్వాత ప్రాజెక్ట్స్ కోసమని లేకపోతే ఎడిషనల్ స్టోరేజ్గా మనం ఇది క్రూషియల్ P3 అలాగే వెస్టర్న్ డిజిటల్ SN570 ఈ రెండు కూడా Gen 3 SSDs అనమాట. మన మదర్ బోర్డ్కి 3 SSDలు సపోర్ట్ చేస్తుంది, NVMe SSDలు. యాక్చువల్లీ NVMe SSDs అంటే మీకు చూసారు కదా, ఇలా ఉంటుంది అనమాట. ఇందులో చూసారు కదా, మదర్ బోర్డ్తో ఇంక్లూడ్ అయిపోతాయి, వైర్లు పెట్టడం అది ఏమి ఉండదు. సో చాలా స్పీడ్గా పనిచేస్తాయి. ఇది Gen 4, ఇదైతే Gen 3. ఈ రెండు కూడా Gen 3. ఇది 3500 MBPS ఇస్తుంది. ఈవెన్ ప్రాజెక్ట్స్ కూడా ఇందులో వేసుకుని రన్ చేసుకోవచ్చు. కాకపోతే ఇది కూడా 3500 MBPS. ఇది ఓల్డ్ SSDలతోటి కానీ లేకపోతే హార్డ్ డిస్క్తో కంపేర్ చేసుకుంటే కొన్ని హండ్రెడ్స్ ఆఫ్ టైమ్స్ స్పీడ్గా పనిచేస్తాయి. ఇవి మనం కంపేర్ చేయలేమన్నమాట. నెక్స్ట్ ర్యామ్ వచ్చేసి ఇది DDR5. యాక్చువల్గా మన మదర్ బోర్డ్ DDR5 మదర్ బోర్డ్ అనమాట. DDR5 ఇది G-Skill S5 6000 MHz 1616 32 GB. తర్వాత యాక్చువల్గా మనకైతే 4 స్లాట్స్ ఉంటాయి, ర్యామ్ స్లాట్స్. 2 వేస్తున్నాం ప్రస్తుతానికి. డ్యూయల్ ఛానల్ అనమాట. 2 వేస్తే కనుక మంచి పర్ఫార్మెన్స్ వస్తుంది. సింగిల్ 32 వేసామంటే కనుక అంతకంటే డ్యూయల్ ఛానల్ అయితే ఎక్కువ పర్ఫార్మెన్స్ వస్తుంది. పైగా ఇది బడ్జెట్ అనమాట. DDR5లో బెస్ట్ బడ్జెట్ మోడల్ ఇది. యాక్చువల్గా DDR4 కంటే ఎక్కువ స్పీడ్ అయితే కాదు, కానీ మనకైతే బడ్జెట్ ఫ్యూచర్ ప్రూఫింగ్ అనమాట. మనం ఇంకా మంచి ర్యామ్ దొరికింది అనుకోండి, మదర్ బోర్డు మార్చుకొని అవసరం లేకుండా DDR5కి వెళ్తున్నాం కాబట్టి బడ్జెట్ ర్యామ్ వేసాం. ఆ తర్వాత గ్రాఫిక్ కార్డ్ RX 6800 XT. గ్రాఫిక్ కార్డు మేజర్ కంపెనీస్ NVIDIA, AMD అనమాట. ఈ రెండు కంపెనీస్ మనకి మేజర్ కాంపిటేటర్స్ అనమాట. కాకపోతే మన NVIDIA అనేది బాగా రెప్యూటెడ్ బ్రాండ్, AMD అనేది నెక్స్ట్ వస్తుంది. కాకపోతే ఇది రీసెంట్గా, ఇది ప్రీవియస్ జనరేషన్ అయినా రీసెంట్గా ఇది మంచి ప్రైస్ డ్రాప్లో ఉంది. చాలా మంచి లేటెస్ట్ జనరేషన్స్తో కాంపిటేటివ్గా ఉంటుంది. అట్ ద సేమ్ టైం ప్రైస్ కూడా మంచి కాంపిటేటివ్గా వచ్చింది, తగ్గింది బాగా. ఇంకొకటి ఏంటంటే టెక్నాలజీ పరంగా నాకు వ్యక్తిగతంగానే చాలా ఇష్టం అనమాట. హ్యాకింటోష్ అని లేకపోతే వర్చువల్ మెషిన్స్ రన్ చేయడం అనేది నాకు ఇష్టం అనమాట. సో హ్యాకింటోష్ అంటే ఏంటంటే మామూలు పీసీలోనే సరదాగా ఎప్పుడైనా మ్యాక్ ఓఎస్ని రన్ చేయొచ్చు. యాక్చువల్గా నాకు మ్యాక్ ఉంది, కానీ మ్యాక్ ఓఎస్ని కూడా రన్ చేయాల్సి వస్తే ఇది AMDకే సపోర్ట్ చేస్తుంది మ్యాక్ ఓఎస్ అనేది. ఫన్ ప్రాజెక్ట్స్ కోసం వర్చువల్ మెషిన్స్ రన్ చేయడానికి. ఇందులో ఇంకో ఫ్యాక్టర్ ఏంటంటే 16 GB ర్యామ్ ఉంటుంది, గ్రాఫిక్స్ ర్యామ్ అనమాట. గ్రాఫిక్ కార్డులో 16 GB ఉంటుంది. సో ఈ ప్రైస్లో 16 GB అన్నది అయితే వేరేదేం లేదు. మీరు బిల్డ్ చేసినప్పుడు మీరు చూస్తారు. ఈ బడ్జెట్లో అయితే ఇది మనకు బెస్ట్ అనమాట. నెక్స్ట్ మనం పవర్ సప్లై గురించి మాట్లాడాలి. యాంటెక్ హై కరెంట్ గేమర్ HCG 1000 ఎక్స్ట్రీమ్ అనే పవర్ సప్లై. ఇది ఒక అద్భుతమైన పవర్ సప్లై అనమాట. ఎందుకంటే 8+ గోల్డ్ సర్టిఫైడ్ 1000. మనం 1000 ఎందుకు వేస్తామంటే ఈ గ్రాఫిక్ కార్డు చాలా పవర్ హంగ్రీ అనమాట. ఎఫిషియెంట్ గ్రాఫిక్ కార్డు కాదు. NVIDIA అనుకోండి ఎఫిషియెంట్ ఉంటుంది, ఇది ఎఫిషియెంట్ కాదు. 300 వాట్ని మనం రెండర్ చేసినప్పుడు 300 వాట్ని తీసుకుంటుంది. సో ఇది యాంటెక్ అనేది చాలా, ఈ మోడల్ ఎస్పెషలీ ఈ మోడల్ హై కరెంట్ గేమర్ అనే మోడల్ ఈ సిరీస్ చాలా రెప్యూటెడ్ అన్నమాట, ఫేమస్ మోడల్. ఆ తర్వాత మనకు మంచి ఆఫర్ కూడా వచ్చింది. వీటన్నిటికంటే ఇంపార్టెంట్ ఫ్యాక్టర్ నేను తీసుకున్నది ఏంటంటే పవర్ సప్లై మ్యానుఫ్యాక్చర్స్లో ద బెస్ట్ ఏంటంటే సీసోనిక్ అనమాట. సీసోనిక్ అనే ఓ బ్రాండ్ ఉంది. అది యాక్చువల్లీ ఇండియాలో ఎక్కువ దాని మోడల్స్ మనకు దొరకవు. కాకపోతే ఈ కంపెనీకి ఎస్పెషలీ యాంటెక్ కోసం సీసోనిక్ మ్యానుఫ్యాక్చర్ చేస్తుంది. అంటే థియరిటికల్గా మనకి సీసోనిక్ అన్నట్టు అనమాట, ది బెస్ట్. కాకపోతే OEM అంటారు, ఒరిజినల్ ఎక్విప్మెంట్ మ్యానుఫ్యాక్చరర్. సీసోనిక్ మ్యానుఫ్యాక్చర్ చేసింది కాబట్టి నేను ఇది తీసుకున్నాను. అది కూడా ఒక రీజన్ అనమాట. సీసోనిక్ వేరే కంపెనీలు కూడా మ్యానుఫ్యాక్చర్ చేస్తుంది, కానీ మన బడ్జెట్లో ఉన్న బెస్ట్ ఆప్షన్ అనమాట ఇది. ఇంకా నెక్స్ట్ క్యాబినెట్ గురించి మాట్లాడితే, ఈ క్యాబినెట్ పేరు మోడల్ ఏమేంటంటే XPG, ADATA అనే కంపెనీది సబ్ బ్రాండ్ XPG బ్యాటరీ క్రోజర్ అనమాట.
ఈ మోడల్ తీసుకోవడానికి రీజన్ ఏంటంటే ఎప్పుడైనా క్యాబినెట్ తీసుకున్నప్పుడు మనము కన్సిడర్ చేయవలసిన విషయాలు ఏంటంటే ఎయిర్ ఫ్లో చూసుకోవాలి ఒకటి, రెండవది CPU కూలర్ క్లియరెన్స్ చూసుకోవాలి. CPU కూలర్ ఈ విడ్త్ ఉంది చూడండి, ఇక్కడ లోపల కూలర్ పెట్టినప్పుడు ఇది మనం తీసుకున్న నాక్టివా D15 అనేది ఉందో అది చాలా హెవీగా ఉంటుంది అన్నమాట. ఈ గ్లాసెస్కి తగిలేస్తుంది, వేరే క్యాబినెట్స్ తీసుకుంటే కనుక తగిలేస్తుంది. 165 mm క్లియరెన్స్ ఉండాలన్నమాట. ఇది 175 mm క్లియరెన్స్ ఉంది. సో మనం ఎస్పెషలీ దానికోసం తీసుకున్నాం. ఈ బడ్జెట్లో 4 RGB ఫ్యాన్స్తో వచ్చింది ఇదే. ఆ తర్వాత చాలా అన్ని వైపుల గ్లాస్ చూడటానికి కూడా బాగుండాలి కదా, వీడియోస్లో అవి పెట్టినప్పుడు చూడటానికి కూడా చాలా బాగుంటుంది. ఎస్టిక్స్ చాలా బాగుంటాయి. ఫస్ట్ ఫ్రంట్ RGB ఫ్యాన్స్ ఉన్నాయి, ఆ తర్వాత గ్లాస్, ఫ్రంట్ గ్లాస్, సైడ్ 2 ప్యానల్స్ కూడా. మీకు ఎప్పుడైనా ఏ క్యాబినెట్ తీసుకున్నా 2 ప్యానల్స్ గ్లాస్తో అయితే రాదు అసలు. అటువైపున కూడా గ్లాస్ ఉంటుంది, అట్ ద సేమ్ టైం టాప్లో కూడా గ్లాస్ అనమాట. ఇంకో విషయం చెప్పాలంటే చాలా స్పేషియస్ అనమాట. పవర్ సప్లై క్లియరెన్స్ అయినా లేకపోతే గ్రాఫిక్ కార్డు క్లియరెన్స్ అయినా చాలా ఎక్కువ అనమాట. ఈవెన్ పైన కూడా మనము ఫ్యాన్స్ పెట్టుకోవచ్చు, బాటంలో హార్డ్ డిస్క్లు 3 హార్డ్ డిస్క్స్ పెట్టుకోవచ్చు. క్లియరెన్స్ చాలా ఎక్కువ అనమాట. సో దీనికి 4 ఫ్యాన్స్ ఇచ్చారు కదా, మనము ఈ సిస్టమ్ కాన్ఫిగరేషన్కి, ఈ గ్రాఫిక్ కార్డుకి, ఈ ప్రాసెసర్కి, ఈ ఎయిర్ సర్క్యులేషన్ ఈ 4 ఫ్యాన్స్ సరిపోదన్నమాట. సో మనం ఇంకా క్యాబినెట్ ఫ్యాన్స్ కూడా తీసుకున్నాం. గేమిడియాస్ ఏవాలస్ M2 అనే 3 ఫ్యాన్స్ ARGB ఫ్యాన్స్ని మనం తీసుకున్నాం. ఇవి టాప్లో మనం ఫిక్స్ చేయొచ్చు. యాక్చువల్గా లిక్విడ్ కూలర్ తీసుకుంటే దానికే ఫ్యాన్స్ వస్తాయి, అప్పుడు అవసరం ఉండదు. కానీ మనం ఎయిర్ కూలర్ తీసుకున్నాం కాబట్టి క్యాబినెట్ ఫ్యాన్స్ కూడా తీసుకున్నాం. అదనమాట మన కాంపోనెంట్స్ గురించి. ఇంకా మనం లేట్ చేయకుండా బిల్డింగ్ స్టార్ట్ చేద్దాం. బిల్డింగ్ అయిన తర్వాత PC పర్ఫార్మెన్స్ని, తర్వాత బెంచ్ మార్క్ రిజల్ట్స్ని మీకు చూపిస్తాను.
మనం బయాస్లో ఉన్నాం, చెక్ చేద్దాం అన్నీ డిటెక్ట్ అయినా లేదో. అలాగే మెమరీ చూడండి, జీ స్కిల్ 32 GB మెమరీ డిటెక్ట్ అయింది. అలాగే XMP ఫస్ట్ చేయవలసింది మనం XMP ఎనేబుల్ చేసుకోవాలి, లేకపోతే మనం ఎంత మంచి సిస్టమ్ తీసుకున్నా మెమరీ సరైన ఫుల్ స్పీడ్లో పనిచేయదు. ప్రస్తుతానికి అంతా పర్ఫెక్ట్గా ఉంది. ఇక్కడ చూస్తే చూడండి 13700K అయిపోయింది, డిటెక్ట్ చేసింది. అట్ ద సేమ్ టైం బయోస్ నేను ఆల్రెడీ అప్డేట్ చేసేసాను. డిఫాల్ట్గా F1తో వచ్చింది ఫస్ట్ వెర్షన్తో, ఇప్పుడైతే 4th వెర్షన్లో ఉంది. బయోస్ అప్డేట్ చేసింది, మెమరీ కంప్లీట్గా డిటెక్ట్ అయింది. Entry బాగుంటుంది, స్టిక్స్ చాలా బాగుంటాయి. ప్రైస్
హెవీగా ఉంటుంది అనమాట. ఈ ఓఎస్ ఇన్స్టాల్ చేయడం కోసం దీన్ని యూజ్ చేస్తాం. చాలా స్పీడ్. అవుట్ ఆఫ్ ద బాక్స్ వచ్చే ఫ్రీక్వెన్సీ కంటే మనం తర్వాత